พี่น้อง ซุมเจ้าได้เข้าไปเบิ่งซิงเกิลเพลงคู่เพลงใหม่ของยูกิกับพีพีบ่ พียู พียู พีพีกับยูกินั่นน่ะพี่น้อง โอ้ย เป็นตาออนซอนคือหยังได้ตั๊ว ซิงเกิลแรกแจกความหวานก็ยังว่า โอ้ย แบบว่าลางทุกคนได้หยุมหมอน หยุมหมอน หยุมผ้าห่มจังซี่ล่ะ สวีทหวานแหววไห้ โอ้ย ความรักออนซอนความรักพี่น้องเอ๋ย ระหว่างยูกิกับพีพี ชีวิตจริงเพิ่นก็เป็น มันมากกว่าคู่จิ้นนะ คู่รักพุ้นล่ะเนาะพี่น้อง ผู้ใดสิว่าจังใดก็ตามซ่าง ข้อยเห็นพระเอกนางเอกคู่นี้ออกมาแล้ว โอ้ย ข้อยหยุมหมอนหยุมเสื่ออยู่จังซี่ล่ะ ความตาฮักของเพิ่นน่ะพี่น้องเอ๋ย มีฮอดคอนเสิร์ตคู่กัน แต่ว่าข้อยบ่เว้า แต่ข้อยเว้าเรื่องผลงานเพลงซิงเกิลคู่ กับผลงานเพลงกอข้าว กอข้าว ระหว่างพีพีและน้องยูกิ พี่น้องเอ๋ย นายห้างประจักษ์ชัย จับคู่มาใส่กันแล้วก็ปล่อยเพลงคู่ซิงเกิลแรกเพลงกอข้าวพี่น้อง เป็น EP เด้ EP แรกนี่ออกมาแล้ว EP แรกนี่ก็สิเป็นบทนำเนาะ มีการแสดงคล้ายๆกับละครเล่นดีๆ พระเอกพีพีน่ะเล่นปานนักแสดง แม่อุ้มก็เล่นดี แม่น้องยูกินั่นน่ะ เอิ้นพีพีมาหา ว่าจังใดพีพี ฮักน้องยูกิอีหลีบ่ หรือเฮ็ดเล่นเล่นหัวซื่อๆ คันฮักอีหลีต้องเอาจริงเอาจังกับชีวิตเด้ บ่แม่นว่าเฮ็ดลมๆลอยๆไปซื่อๆ บ่แม่นว่าสิขับมอเตอร์ไซค์เล่นไปซื่อๆ เอาจริงเอาจัง น้องยูกิซุมื้อนี้แม่นั่นทุ่มให้เต็มที่แล้วเด้ เอาจริงบ่ เอาจริงต้องปรับปรุงโต บ่แม่นว่าสิลากน้องยูกิลงมาว่าซั่น โอ้ย เว้าเคร่งเครียดจังแม่อุ้มน่ะพี่น้องเอ๋ย พีพีกะหน้าตาเศร้าๆ พี่น้อง คนนั้นมาตีบทแตกแท้วะเนาะ ไปเล่นหนังก็สิได้เด้เนาะ เล่นอันดีปานนี้พี่น้องเอ๋ย ประมาณว่าเป็นความรักระหว่างผู้ชายที่ต่ำกว่าผู้หญิงนะ สิเอื้อมเด็ดดอกฟ้าจังซี่นะ เจ้าของเป็นดิน เขาเป็นฟ้า มันสิเหมาะสมกันบ่ ดินกับฟ้านะ ไปเหมาะเขาก็ย้านเอาขี้ดินไปเปลี่ยนเขา โอ้ย ลดตนชาติหาย ความรักนั่น มันสิถ่ายทอดกับชีวิตจริงก็บ่จักเนาะ เพราะตอนนั้นพีพีก็ถอยหลังออกมาเด้ เนื่องจากว่ารู้สึกว่าเจ้าของบ่สมเขานะ เขาเป็นฮอดศิลปิน เขาเป็นแค่แดนเซอร์จังซี่นะ วาสนาอ้ายมันน้อย บักหอยนาหน้าต่ำ บ่สมทองคำ บ่สมนุชนาถน้องนางหล้า เจ้าผู้สูง เจ้าผู้ยุงยังไม้อยู่ไกลเกินเอื้อม อ้ายนี่เพียงคนคำนำต้อย คนพลอยบ่มีขา วาสนาต่ำให้ ย้านนางหล้าบ่แยงสินะ พี่น้องเอ๋ย คันแม่นในหมอลำเนาะ โอ้ย ผู้เป็นพ่อเป็นแม่ก็สิค้ำแอวล็อกจ๊อก สั่งตักน้ำใส่กะโหลก สะโงกดูเงามึงเดี๋ยวนี้ พุ้นตั๊วนะ ใฝ่สูงเกินศักดิ์ ใฝ่รักเกินโต ปาดโธ่ ลูกกูเป็นไผ มึงเป็นไผ พุ้นตั๊ว เป็นหมาเห่าปลากระป๋อง เป็นหมาเห่าเครื่องบิน เป็นกระต่ายหมายจันทร์สติ โธ่ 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 พุ้นตั๊ว คันแม่นเล่นหมอลำวะ คันแม่นเล่นหมอลำวะ แต่ว่าชีวิตจริงเว้ย แม่อุ้มมักลูกเขยผู้นี้เป็นตาหน่ายเด้ น้องยูกิก็มักผู้บ่าวผู้นี้เป็นตาหน่ายเด้ ชีวิตจริงนะเนาะ พี่น้องเอ๋ย ตามหัวมันต่อ เพิ่นว่าคนมักฮักกันนี่มีจนนั้นอย่าได้กล่าวถามถึง ขอให้ใจเฮาสองกองกันเอาไว้ คันใจใสใส่กันแล้วก็เป็นแก้วหน่วยมณี พี่น้องเอ๋ย สมบ่สมก็ก้มใส่ ใหญ่บ่ใหญ่ก็ปาดแปะละเนาะ คันฮักกันพี่น้อง นั่นละ ถ้าไปเบิ่ง EP 2 เด้อ EP 1 ออกมาแล้วน่ารักสุดๆเลย กับซิงเกิลเพลงคู่ผลงานเพลงกอข้าว ระหว่างน้องยูกิและพีพี เข้าไปดูด่วนเลยพี่น้องเอ๋ย เดี๋ยว EP 2 ออกมาแล้วสิเว้าบ่ฮู้เรื่องนำหมู่ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ